자기야, 이 세상에서 누가 제일 좋아? 그야 물론 당신이지. 그 다음은 누가 좋아? 우리 예쁜 아들이지. 그럼 세 번째는? 예쁜 자기를 낳아주신 장모님이지. 그럼 네 번째는? 우리 집 애견 멍멍이지. 그럼 다섯 번째는? 우리 엄마. 문 밖에서 우연히 들은 시어머니가 다음날 나가면서 냉장고에 메모지를 붙여놓았다. 1번 보아라. 5번 노인정 간다.